హరే కృష్ణ ఆత్మబంధువులకు 100కు 4 100కు 4 100కు 4 100కు 4 ఏంది పొద్దున్నే 100కు 4 100కు 4 అంటున్నారా? ఎస్ అండి, ఇది ఆయుర్వేదంలోనే అత్యంత శ్రేష్టమైనటువంటి కంపెనీ కేపీ నంబూదిరి వాళ్ళ యొక్క సబ్బులు అనమాట. ఇది 24 రూపాయలు 25 రూపాయలకు ఒకటండి. భారతదేశంలోనే 100 గ్రాముల సబ్బు ఆయుర్వేద సబ్బు 24-25 రూపాయలలో వచ్చే సబ్బు లేనే లేదండి. ఈ సబ్బులో ఇప్పుడు ఇది చూడండి, ఇది పసుపు యొక్క ఎక్స్ట్రాక్ట్ తోటి చేశారు. ఇందులో అయితే నీము, తులసి మరియు ఇంకా చెప్పాలంటే అలోవెరా ఇట్లాంటి ఎక్స్ట్రాక్ట్స్ తో తయారు చేశారు ఇందులో. మరియు ఇందులో దశ పుష్పాలకు సంబంధించినటువంటి ఎక్స్ట్రాక్ట్. ఇందులోకి వచ్చేసరికి ఇక్కడ అలోబార్బిడెన్స్ అంటే ఘృతకుమారి అంటాం దాన్నే, అలోవెరా మరియు పసుపు, ఇంకా చందనానికి సంబంధించి, ఇంకా వట్టి వేర్లకు సంబంధించినటువంటి ఎక్స్ట్రాక్ట్స్ ఉన్నాయండి. 100కు 4 100కు 4.